హలో అండి. నమస్తే. నేను మీ నేహ. వెల్కమ్ బ్యాక్ టు మామ్స్ సూపర్ కిచెన్. నా ఛానల్‌కి సబ్స్క్రైబ్ అవ్వండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్‌కి ప్రెస్ చేస్తే నా ఛానల్ అప్డేట్స్ వస్తూ ఉంటాయి. లైక్ అండ్ షేర్ చేయడం మర్చిపోకండి. సో, ఈరోజు స్పెషల్ బర్డ్స్ నెస్ట్ స్నాక్ చేయబోతున్నాం. ముందుగా 3 పొటాటోస్ బాయిల్ చేసి స్మాష్ చేసుకుందాం. అందులో చిన్న ఆనియన్ తురుము, ఒక పచ్చిమిర్చి కట్ చేసి వేసుకుందాం. ఇప్పుడు దాంట్లో కొంచెం పెప్పర్ పౌడర్ వేసుకుందాం. అలానే హాఫ్ టీ స్పూన్ జీరా పౌడర్ వేసుకుందాం. 1 టీ స్పూన్ ధనియా పౌడర్ వేసుకుందాం. టేస్ట్కి సరిపడా సాల్ట్ అండ్ కారం వేసుకొని బాగా మిక్స్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో 2 టేబుల్ స్పూన్స్ మైదా, 2 టేబుల్ స్పూన్స్ కార్న్ ఫ్లోర్, కొంచెం సాల్ట్ వేసుకొని వాటర్ వేస్తూ బాగా కలపాలి. మరీ థిక్గా కాకుండా ఈ కన్సిస్టెన్సీ వచ్చేలా మిక్స్ చేసుకోవాలి. ఇప్పుడు మన హ్యాండ్స్కి ఆయిల్ అప్లై చేసుకుందాం. ఇందాక మనం చేసి పెట్టుకున్న పొటాటో పేస్ట్ ఉంది కదా, దాన్ని ఈ వీడియోలో కనిపిస్తున్నట్టుగా చిన్న చిన్న నెస్ట్ కింద చేసుకొని ఇందాక మనం కార్న్ ఫ్లోర్ అండ్ మైదా కలిపి పెట్టుకున్నాం కదా, దాంట్లో డిప్ చేసి సేమియా అంతా దానికి బాగా పట్టేలాగా మనం స్ప్రెడ్ చేసుకుందాం. సో ఇలా చేసుకున్న దాన్ని ఒక 10 మినిట్స్ వరకు ఫ్రిడ్జ్లో పెట్టుకున్నాం అనుకోండి, మనం ఆయిల్లో వేసేటప్పుడు ఈ సేమియా అంతా సెపరేట్ అయిపోకుండా ఉంటుందన్నమాట. ఇప్పుడు నెక్స్ట్ ఎలా చేసుకోవాలో చూసాం కదా, తర్వాత ఈ నెక్స్ట్లోకి ఎగ్స్ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఇప్పుడు స్టవ్ మీద ప్యాన్ పెట్టుకొని అందులో హాఫ్ కప్ వాటర్ వేసుకుందాం. ఇందులో టేస్ట్కి సరిపడా సాల్ట్ వేసుకుందాం. అలానే చిటికెడు పెప్పర్ పౌడర్ వేసుకుందాం. ఇప్పుడు హాఫ్ టీ స్పూన్ ఆయిల్ వేసుకొని బాగా బాయిల్ చేసుకుందాం. ఇలా బాయిల్ అయిన దాంట్లో 2 టేబుల్ స్పూన్స్ బియ్యం పిండి వేద్దాం. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకొని దగ్గరికి అయ్యాక స్టవ్ ఆఫ్ చేసుకుందాం. సో ఇది చల్లగా అయిన తర్వాత చిన్న చిన్న ఎగ్స్లా ప్రిపేర్ చేసుకుని పక్కన పెట్టుకుందాం. సో ఇందాకలా రెడీ చేసి ఫ్రిడ్జ్లో పెట్టుకున్న నెస్ట్స్ని బయటకు తీసి పెట్టుకోవాలి. వాటిని బాగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు డీప్ ఫ్రై చేసుకోవాలి.
ఇలా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చాక వీటిని బయటికి తీసుకొని కొత్తిమీర అండ్ ఇందాక మనం ప్రిపేర్ చేసుకున్న ఎగ్స్తో వీటిని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే బర్డ్స్ నెస్ట్ స్నాక్ రెడీ.